자, 오늘은 지금 중산리 계곡에 있는 다이빙하기 좋은 곳을 찾아가기 위해 지리산 리조트 글램핑장으로 들어가는 새길이 가서 들어가 보도록 하겠습니다. Let's go! 정말 깨끗하네요, 물이. 벌써 일행이 놀고 있습니다. 저도 얼른 반복하고 들어가 보도록 하겠습니다. Let's go! 내 눈! 내... 평일 아직 여름도 아닌데 계곡에 사람들이 이렇게 많습니다. 다음에 뵐게요. 안녕.